บายดีพี่น้องหมดสุผู้สุคน พาลูกๆ มาซื้อเกิบออโต้ ซื้อเหล็กลวดเฮ็ดหัวนำแหน่ แล้วมาแวะเบิ่งเกิบให้ออโต้กับน้องบอล จะมักเกิบอันนี้บ่ลูก มักเกิบอันนี้บ่ ว่าจั่งใด มาเลยลูกเอ้ย มาเลย มักแบบใดสิเอาละ ให้เพิ่นหาให้ลูก เกิบผู้ใหญ่ตินี่ ลองได้บ่ นี่ นี่บอลลองตัวน่ะ บอลลองนำลาว โอ้โห หากะซื้อมาไปกิ่งหนึ่ง ยังกิ่งหนึ่ง หรือว่าเอาแบบนั้นบ่ลูก บ่พอดี เอา เบอร์หยังอันน่ะ สิว่าบ่พอดี ซบใส่ดีๆ บอล เบอร์ 4 เบอร์ 4 บ่ ต้องเอาเบอร์ 5 ซะ เจ้าบ่มักบ่ลูกหั่น นี่ เบิ่ง เบิ่ง แม่สิเบิ่ง นี่แบบนี้เจ้าบ่มักบ่ลูก นี่ นี่แบบนี้ หึ มักไปนั่นบ่ ใหญ่โพดลูกนี่ค่ะ ใหญ่โพด ว้าย เหี่ยละ พอดีบ่ พอดีบ่ลูก ฮะลูก ยังอยากใหญ่โพดบ่ เบอร์หยังล่ะค่ะ เบอร์ 5 พอดีบ่ เออ พอดีก็เอาตัวนั้นซะ เท่าไหร่เนี่ย 60 ก็บ่ได้บ่ เออ เอา 60 เอา ใส่เลยบ่ เกิบใหม่ค่ะ ฮะ เอาใส่ถุงค่ะ ซื้อให้เพิ่นพี่น้อง หากระวังซื้อให้รักษาพี่น้อง บ่แม่นเว้าดอก หมามันเอาไป เกิบอันนี้ก็ซื้อใหม่เลย เกิบแบบนี้ค่ะ สีหลอกสีเหลืองป้าก็ซื้อให้ มีแต่เกิบน้องเมฆแล้วอุ่นเอาให้ เพราะว่าเกิบเพิ่นบ่ได้ยัง หมาไปหมด เบิ่งเกิบหมอน้อยๆ แบบซบ เบิ่ง เออ เจ้ามันสิใส่ได้ มันของบ่มีขากอเนาะ มาลูกลองมึงดูนี่ค่ะ คู่เท่าไหร่นี่ค่ะ เธอเพิ่นอยากได้นั่นนี่ค่ะ เออ มีไฟมันมับๆ ฮะ หุ้งอันเดียวบ่นี่ค่ะ เออ ได้เกิบออโต้คู่หนึ่งพี่น้อง ซื้อไว้ ไปบัดนี้ ได้เกิบมา เอาจอย ได้เกิบ อ้าย อยากให้อุ้มพี่น้อง ไปลูกไปแม่อุ้ม ไป ไปลูกไปย่างไปหารถพุ่นละ ไปเบิ่งเหล็กลวดให้พ่อเฒ่าอีก ซื้อเหล็กลวดพ่อเฒ่าสิเฮ็ดหัวให้ มาเอาเฮือนแล้วพี่น้อง ได้เหล็กลวด ซื้อเหล็กลวดมาให้พ่อเฮ็ดหัว ยากินออโต้พี่น้อง ซื้อตำข้าวปุ้น ได้เกิบคนละคู่ สองไอ้น้อง น้องบอลเอาคู่นี้ เพิ่นมักแม่นัดเนาะเพิ่นเนาะ ซื้อปิ้งตับปิ้งหยังมากินเด้อพี่น้องเด้อ อันนี้สาละวนไออยู่ สาละวนใส่น้ำเขียว ฮะ ฮะ เบิ่งเด้อพี่น้องเด้อ ฮะ บ่ได้ใจเห็นบ่ เด้อ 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 ฮะ หยุด เจ้าไออยู่ แม่บอกให้หยุด เจ้าไอ เว้าบ่รู้เรื่อง ไอกระตุ้งกระตุ้งอยู่ เอาแล้ว โน บ่กิน บ่กินเด้อ เฮ็ดใส่ เฮ็ดใส่ อันนี้เด้อ เฮ็ดใส่ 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 แกะออกเลย ไผสิไปแกะออกลูก บ่แกะนี่ ไปไป ย่าง ใส่ ซุบใส่ นะ ปลดออก ซุบใส่ ใส่เกิบพี่น้อง ใส่ค่ะ ใส่มันอยากหลุดพี่น้องเอ้ย ดึงออกดึงเข้าอยู่เนาะ ซื้อเสียเงินซื่อๆ ดอกบ่นี่เนาะ สิไปถอดอยู่ซะ เอา หลุดอีกละ เอา ซบใส่ เอา บ่เป็นเกิบอันนี้ คันสิเว้าเนาะพี่น้อง ต้องซื้อเกิบหัดส้นให้ บ่ได้เกิบอันนี้ อ่ะ พี่น้องมาต่อยามเช้าๆ 6 โมงเช้า ออโต้ก็ตื่น บ่าวเต้ก็ไปเฮ็ดเวียกแล้วเด้อพี่น้องเด้อ ไปแล้ว ไปเฮ็ดเวียกแล้ว อดบ่อยากให้เที่ยวพี่น้องเอ้ย แม่ก็สิเดินทางแล้ว สิไปมหาไซ สิเมือแล้วพี่น้องเอ้ย ทีแรกว่าสิอยู่ อยู่ท่ารถก่อนเนาะพี่น้องเนาะ เพราะว่าอ้ายเพิ่นยังบ่ทันมา เฮ็ดได้ลูกเฮ็ดได้ซะลูก ครับ มาใช่ก็ยังจะไปถ่ายลื่น ถ่ายลื่นใส่น้ำมัน เมือปะเด้อ โตเด้อ เซาเด้อ ไข่ ปากเปื่อยก็เซาเด้อ เดินทางปลอดภัย ไปยังสิไปใส่น้ำมันครับ ถ่ายลื่น เราจะกลับมาใหม่ ลงตลาด ที่ข้างทางลงมา ทางในตลาดนะ ทางเข้าตลาดเบิ่ง เข้าไปในพุ้นละ ทางเข้าตลาดพุ้นละ เขาจีค่ะ นั่น เฒ่าเมือปะแล้ว ตัวปีดบ่มีรถขี่แล้ว เพราะว่าเพิ่นมักเลาะเด้พี่น้อง ปกติแต่ละมื้อละแม่นเลาะ ขี่แต่นี่ไปฮอดเฮือนพ่อเฒ่าวันแล้วก็เข้ามามีแฮง บักน้อยๆ นี่นะ บักน้อยๆ นี่นะ พ่อมันก็ไปเฮ็ดเวียกแล้ว ปุ๊บ ไปละ มื้อแลง บางทีก็สิบ่ให้มาดอก มื้อแลงพี่น้องเบิ่ง บ่อยากให้มาเที่ยวพี่น้องเอ้ย ย้าน อ้นบอกเลยว่า เจ้าบ่ต้องเที่ยวเข้ามาดอก ให้เจ้าเฮ็ดเวียก อ้นคิดว่าน้องบอลเข้าโรงเรียนแต่วันจันทร์หาวันศุกร์พี่น้อง ตอนแลงวันศุกร์แล้วอ้นสิพาออโต้กับน้องบอลเข้าเมือ เราก็จะได้เห็นออโต้ เห็นลูกพี่น้อง หั้นนี่ หั้นนี่ ถอยลง หั้นนี่ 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 ตัวนี้ตกแล้วนี่ฮะ ปะ ปะ สะเข้าไป ปะ เข้าห้องไป 6 โมง 6 โมงเช้า เบิ่งพี่น้อง เบิ่งซอยกันหน่อยเด้อ เบิ่งตะเว็นขึ้นมาฮอดพี้แล้วได้ 6 โมงเช้าพี่น้อง โอ้ ขี้เดียดก้นเด้อ ขี้เดียดก้นกับหำเด้ เอา เราสิไปปะได้พี่น้องเอ้ย แนวนี้ ไปปะบ่ได้เลยข่อย พ่อแอร์เราบอกว่า ถ้าว่าสิไปไทยก็โทรหา เพิ่นบอกว่าเพิ่นสิกลับมา แต่ตอนนี้เมือเบิ่งเมียก่อน เมียบ่สบาย แม่จีดบ่สบาย แม่จีดเป็นไข้พี่น้องเอ้ย โอ้ย น้องบอลสงสัยนอนต่อเลย ตื่นเลยพี่น้องเอ้ย ตื่นเลย ลุกเลย สงสัยนอนต่ออยู่น้องบอล ทางมันก็ยังบ่ได้ลุกซ้ำพี่น้องเอ้ย น้องหายไปเล่นน้ำเมื่อคืน บ่ได้ไปได้มาน้องบอล สบายดีนะลูก น้องบอลนี่วันจันทร์นี่พร้อมแม่นบ่ ไปโรงเรียนแม่นบ่ เออ วันจันทร์นี่พร้อมไปโรงเรียนพี่น้องเอ้ย ใกล้สิฮอดสงกรานต์แล้ว ดอกคูณแล้วก็เป็นดอกเหลืองเลยพี่น้องเอ้ย ไปทางใดก็เห็นแต่ดอกคูณ เพราะมันใกล้สิฮอดสงกรานต์แล้วเด้ เอ้า ปลาปาก ตาปากขึ้น เริ่มไปโรงเรียนแล้ว กินยาอยู่ หมดแล้วบ่ยาค่ะ หากถามว่าเซาบ่ เซาแล้ว แต่ว่าย่านมันคืนพี่น้อง ต้องให้กิน อันนี้ ออโต้ก็ลืมเอายาให้กิน โอ๊ย ลืมเอายาให้กินพี่น้อง ออโต้ก็ได้ เดี๋ยวสิเอายาให้เพิ่นกินเลยเนี่ย บ่ได้ดอก ยาดีปากเปื่อยแน่ เจ็บปากแน่ ยาดีไอแน่ แล้วก็ยาอีหยัง ดีน้ำมูก ยากระรอกพี่น้อง เอาไปแหละพี่น้อง คลิปนี้พ้อกันคลิปหน้า บ่มีหยัง คลิปนี้ พ่อเฒ่าเพิ่นเมือพี่น้อง ให้ค่ารถค่าน้ำมูกน้ำมันเพิ่นเมือ โอเค บาย